제니한테 제일 먼저 달렸는데. 강아지 어? 야. 제니 좋아해. 제니한테 제일 먼저 달렸는데. 강아지 키우니까 또 되게 좋아한다. 야, 되게 반가워하네. 꼬리 막 엄청 흔들어. 야, 딴 사람한테 쳐다도 안 본다, 야. 야, 딴 사람한테 쳐다도 안 본다, 야. 제니를 진짜 좋아한다. 아이고. 아, 이 블랙핑크 팬인가 보네. 아, 그 야.